sorry sorry。 Get it gone, give me the experience. Make me a believer like a feature at the cinema. Then we gotta keep it all a secret like the Pentagon. These peeping times, people asking me what we've been on. I know that it's blonde, they just wishing they could watch it glow, watch it go. Through the fire like the Shaka song, or was it yay? Either way, she gon' play the PlayStation, I'll play the Xbox. 穿上背心，系上腰带，这张护颈四肢不能坏坏，准备火拼，玩速独特一派，子弹往北不会靠着向的后一代。不然当然兄弟，大家切记不能忘记，子弹必须填满，还有瓦斯不能漏气。想要胜利，开启 TBIM 必杀技，扳机扣下 boom， 一发入魂见上帝。武器保持上膛，带你大杀四方。别问为何脉搏可以这么猖狂，他不是谁的部将，不用那么紧张，因为他的信仰贴着 TBIM 勋章。Yeah。我拥护你，赶快回去，赶快回去。你红的吗？光光。底线有5个，我已经走一圈回来了。对呀、唉。Victory! 我操！你没有开啊？好吧，算了。怎么？来，再进去你算开。没关系，没关系。不好意思。小朋友怎么没有遇到你？幽灵。
哈哈，因为我绕你们背2圈。超猛！拍手，我第一次下场。马进，没事。其实关于带劲都要开枪的规范，我个人还是秉持和善，将伤害降到最低。对方不领情，我也是摸摸鼻子下场喽。很荣幸可以跟弹药公园一起同乐，是个非常和乐和平的枪队。如果你或者小孩想入坑，或者担心小孩游玩体验不理想，可以加入弹药公园一起游玩，是个亲子友善的枪队哦。如果喜欢我的影片，欢迎订阅分享。有任何问题都在下方留言，想讨论联系都能私讯我本专哦。我是小龟，我们下次见，拜。